އެ ވާހަކަޔަކީ ރަސްގެފާނާ ބޮޑުވަޒީރުގެ ވާހަކަ. ރަސްގެފާނު ބޮޑުވަޒީރު ގެނެސް މި ބުނަނީ އެއްދުވަހަކު ބޮޑުވަޒީރުއޭ، ބޮޑުވަޒީރު ބޮޑުވަޒީރު ކަމުގަ ދެން ނުބަހައްޓާނަމުއޭ. ތިން ސުވާލަކަށް ޖަވާބު ހިފައިގެން އަންނާށޭ. ހަތް ދުވަހުގެ ތެރޭގަ ނުގެނެއްސި ކަމުގަ ވާނަމަ ބޮޑުވަޒީރުގެ މަގާމު ގެއްލޭނެ. ބޮޑުވަޒީރު ބޭނުން ވަނީ ބޮޑުވަޒީރުކަން، ގައުމުގެ ވަޒީރުކަން. އޭނައަށް އެނގޭ ރަސްގެފާނަށްވުރެ ބާރުގަދަ މަގާމެއްކަން. ރަސްގެފާނަށް އޮޅުވާލާފަވެސް ކަންތައް ކުރަނީ ބޮޑުވަޒީރު. މީހުންނަށް ޝަފާއަތްތެރިވަނީ ވެސް ރަސްގެފާނު ނުރުހޭ ހާލުގަ މީހުންނަށް ކަންތައް ކޮށްދެނީ ބޮޑުވަޒީރުގެ ނުފޫޒުން. އެހެންވީމަ، ބޮޑުވަޒީރުކަން ގެއްލެން ބޭނުމެއް ނުވޭ. އެހެންވެގެން އަވަހަށް އެ ޖަވާބުތައް ހޯދާނަމޭ، އަވަހަށް ކިޔާދެއްވާށޭ ތި ސުވާލުތައް ދެންނެވީމާ، ރަސްގެފާނު މި ދަންނަވަނީ ފުރަތަމަ ސުވާލު. ބޮޑުވަޒީރޭ ކޮބާހޭ އެންމެ ބާޠިލުކަން ބޮޑު ބާޠިލަކީ؟ ބޮޑުވަޒީރޭ، އެއީ ފުރަތަމަ ސުވާލު. ބޮޑުވަޒީރޭ، ދެވަނަ ސުވާލަކީ، ކޮބާހޭ އެންމެ ޙައްޤުކަން ބޮޑު ޙައްޤަކީ؟ ތިންވަނަ ސުވާލު، ބޮޑުވަޒީރޭ، ކޮބާހޭ އިންސާނާ ގާތުގަ އެންމެ އިއްޒަތްތެރި އެއްޗަކީ؟ އެހިނދު ބޮޑުވަޒީރު ވިދާޅުވަނީ ތިމަންނަ ތީގެ ޖަވާބުތައް ގެންނާނަމޭ ހަތް ދުވަސް ތެރޭގަ. އޭގެ ޖަވާބު ހޯދުމަށްޓަކާ ގައުމުގަ ތިބި ހުރިހާ ޙިކުމަތްތެރިންނާ ވަޒީރުން އެއްކޮށްގެން އެ ސުވާލުތައް ހުށަހެޅު އެކަކަށް ވެސް ނޭނގުނު. އެންމެން ބުނީ ތިމަންނަމެންނަކަށް ނޭނގޭ، ތި ސުވާލުތައް ކުރާށޭ، ރަށްބޭރުގަ އުޅޭނޭ، މި ރަށުގެ ރަށްބޭރުގަ އެކަނިމާ އެކަނި ގިނިކަންޏާ ފަރުބަދައެއްގެ މަތީގަ ފައްޅިއެއް ހަދާ ނުވަތަ އަޅުކަން ކުރާނެ ތަނެއް ހަދާގެން އެތަނުގެ ތެރޭގަ އަޅުކަން ކުރަން އުޅޭ އަޅުވެރިއެއް. އޭނާ ވަރަށް ޙިކުމަތްތެރިވާނެ އޭނަ ގާތުގަ ބުނާށޭ. ބޮޑުވަޒީރު ދަތުރު ތައްޔާރު ކުރައްވާގެން މިދިޔައީ އެމީހާ ގާތަށް ގޮސް އެމީހާ ސުވާލު ކުރީމާ އެ އަޅުވެރިޔާ މި ބުނަނީ ތިމަންނަ ނުދޭނަމޭ ތި ސުވާލުތަކަށް ޖަވާބު. ބޮޑުވަޒީރު މި ބުނަނީ އަޅުވެރިޔާއޭ، އަޅުވެރިޔާ ބުނި ކަމެއް ކޮށްދޭނަމޭ، ރަނާ ރިއްސާ ޖަވާހިރާ ހުރިހާ އެއްޗެއް ދޭނަމޭ. ބޮޑުވަޒީރު މި ބުނާ ކަންތައް ކޮށްދޭށޭ، މި ތިން ސުވާލެއް ޖަވާބު ދޭށޭ. ކޮންމެއަކަސް އެންމެ ފަހުން ވަރަށް އާދޭސް ކުރުމާ އެކުގަ އަޅުވެރިޔާ ބުނެފި ތިމަންނަ ދެ ސުވާލަށް ޖަވާބު ދޭނަމޭ، އެންމެ ފަހު ސުވާލަށް އަމިއްލައަށް ޖަވާބު ދޭށޭ. އެހިނދު ފުރަތަމަ ސުވާލުގެ ޖަވާބެއް ކަމުގަ މި ދަންނަވަނީ، އެންމެ ބާޠިލުކަން ބޮޑު ބާޠިލަކީ، އެންމެ ފުރަތަމަ އެންމެ ޙައްޤުކަން ބޮޑު ޙައްޤަކީ މަރޭ. ބަލާ ބަލާށޭ، އެންމެނަށް އެ ފެންނަނީއޭ. އެކަކަށް ވެސް ޝައްކު ކުރެވެން އޮތް ކަމެއް ނޫނޭ. މަރުވާނޭ. ކުރިމަތީގައި އެއޮއް މަރުވަނީ. މަރު ނުވާނެ އެކަކު ވެސް ނުވާނެ. އެހެންވީމަ އެއީ އެންމެ ޙައްޤުކަން ބޮޑު ޙައްޤެއް. ދެން ވިދާޅުވަނީ، އެންމެ ބާޠިލުކަން ބޮޑު ބާޠިލަކީ އެއީ ދުނިޔެއޭ. މީ ހުވަފެނެކޭ. މިއެއް ނޫނޭ ޙަޤީޤީ މަންޒިލަކީ އާޚިރަތޭ. މީ ބާޠިލު އެއްޗެކޭ. އެހިނދު ޙަޤީޤަތުގަ ދަންނަވަންތޯ، އެ ދެ ސުވާލުގެ ޖަވާބު ވެސް ރަނގަޅެއް ނޫން. އެންމެ ޙައްޤުކަން ބޮޑު ޙައްޤަކީ ﷲ. އަދި އެންމެ ބާޠިލުކަން ބޮޑު ބާޠިލަކީ ﷲ ފިޔަވާ ހުރިހާ އެއްޗެއް. ކޮންމެއަކަސް ތިންވަނަ ސުވާލުގެ ޖަވާބު ނުދިން އަޅުވެރިޔާ ބުނީ، ޖަވާބު ހޯދާށޭ އަމިއްލައަށް. ބުނީމަ، ވަޒީރު ވިސްނާ ވިސްނާ ވަޒީރަކަށް ނޭނގުނު ޖަވާބެއް. އެންމެ ފަހުން ބޮޑުވަޒީރު މި ބުނަނީ، ދޭށޭ ޖަވާބު، ބުނި ހުރިހާ އެއްޗެއް ދޭނަމޭ. ބުނީމަ ބުނަނީ އެންމެ ރަނގަޅޭ، ތިމަންނަ ބުނި ކަމެއް ކުރާށޭ، ކުރީމަ އަމިއްލައަށް އޭގެ ޖަވާބު ހޯދާށޭ. ބުނީ ތިމަންނަ ކޮންމެ ކަމެއް ވެސް ކުރާނަމޭ ޖަވާބު ހޯދުމަށްޓަކާ. ބުނި ކަމެއް ކުރާނަމޭ. ކޮން ކަމެއްހޭ ކުރަންވީ؟ ބުނީމަ ބުނަނީ ތިއޮތީ ނޫން ހެއްޔޭ އެއްފަރާތުގަ ކުއްތާއެއް ބަނދެފަ އައްސާފަ. ހަފްތާއެއް ވެއްޖެ ނުކާތާ. އެ ކުއްތާޔާ އެކުގަ ތިމަންނަ މިދޭ ކާތަށިން ކާށޭ. ހުރިހާ މީސްތަކުން ކުރިމަތީގަ ރަށުގެ އެންމެން އެއްކޮށްފަ. ބޮޑުވަޒީރު ބުނެފި، އޭ އަޅުވެރިޔާއޭ، ކޮންކަހަލަ ވާހަކައެއްހޭ ތި ދައްކަނީ؟ މަމީ ބޮޑުވަޒީރޭ. މަމީ އެންމެންގެ ވެރިޔާއޭ. އެންމެން ކުރިމަތީގަ ގަދަރު އުފުލިގެންވާ އިއްޒަތްތެރި މީހާއޭ. މަ ކިހިނަކުން އެތިޔަ ދަށު ދަރަޖާގެ ކަމެއް ކުރާނީ؟ މަގޭގެ އަބުރާ، މަގޭ އަބުރާ އިއްޒަތް ވެއްޔާ މޮޑެލާނެ. އަޅުވެރިޔާ ބުނަނީ އެހެންވެ ތިމަންނަ ޖަވާބެއް ނުދޭނަމޭ. ޖަވާބު ބޭނުމިއްޔާ ކަން ކުރާށޭ. ބޮޑުވަޒީރު ވިސްނަން އިނދެފަ އެންމެ ފަހުން ބުނެ، އާ މައްސަލައެއް ނެތޭ، ތިމަންނަ ތިކަން ވެސް ކުރާނަމޭ. ކިހިނަކުންތޯ ހެދީ؟ އެންމެހާ މީސްތަކުން ކުރިމަތީގަ އެއްކަލަ ތަށިން ކެއީ، އެއްކަލަ ކުއްތާޔާ އެކުގަ. އެހާ ދަށު ދަރަޖައަށް ވެއްޓުނީ. އަގު ވައްޓާލީ، މީހާގެ އަގު ވެއްޔާ މޮޑެލީ. މި ހިސާބުން އުފެދޭ ސުވާލަކީ، އެ ހިސާބުން އަޅުވެރިޔާ މި ބުނަނީ ބޮޑުވަޒީރޭ ވިސްނިއްޖެހޭ ޖަވާބު. ބޮޑުވަޒީރު އިސްޖަހާ މި ބުނަނީ އާއެކޭ ވިސްނިއްޖެ ޖަވާބު. ކޮބާތޯ ޖަވާބަކީ؟ ވަރަށް ގިނަ މީހުންގެ ހިތަށް އަރާނެ އެއީ ޢިއްޒަތުން ނަފްސޭ. ތިމާގެ ޢިއްޒަތުގެ ކަރާމަތޭ، ނަފްސުގެ ކަރާމަތޭ ނޫން. އެއްޗަކީ އެއީ މީހާގެ އަތުގަ އެންމެ އަގުބޮޑު އެއްޗަކީ، އެންމެ ޢިއްޒަތްތެރި އެއްޗަކީ، މިރޭގެ މައުޟޫޢު މަޤްޞަދު. މީހާގެ މަޤްޞަދަކީ، ބޮޑުވަޒީރުގެ މަޤްޞަދަކީ ވަޒީރުކަން ހޯދުން. އެހެންވީމަ، އަމިއްލަ ނަފްސުވެސް ކަތިލާފަ، އަމިއްލަ ނަފްސު ވެއްޔާ މޮޑެލާފަ، އެކަން ކުރަން ބޭނުންވަނީ.